家好，𠊎係吳明香先生。今晡日愛帶大家來跳這階梯有氧，吼。今晡日同大家共下來做運動个先生係玉蓮老師，過來素珠先生。你今晡日愛做个係階梯有氧，若屋下係有這有踏板就拿出來用，係無𠊎就在地泥下共下跳就做得了吼。愛準備，記得哦，愛準備若運動鞋吼，正會安全吼。好，大家準備好吂？共下來運動囉，開始囉！來，準備踏。大腿挺胸，提臀收腹，膝蓋放輕鬆，膝頭愛放輕鬆哦，心情愛快樂正做得囉吼。心情鬱卒做運動就無个效果哦吼，𠊎準備囉。基本步上上下下。繼續，繼續。準備徛腳，一下換片。這下愛徛到旁邊去囉，徛到旁邊，嘿，踏抬，踏抬，繼續，繼續，毋好停哦，繼續，繼續抬，坐旁邊，準備恰恰回去，過恰恰，過恰恰，過來，過來兩擺。準備徛到旁邊，踏抬到旁邊，踏抬上，繼續不要停，毋好停哦，繼續，繼續，繼續踏抬，繼續踏抬，繼續膝頭抬高，膝頭愛徛起來。最尾一擺準備，嘿，恰恰回去，換邊恰恰。很好，再來。再一次，準備基本步，上上下下，上上下下。繼續哦。過來兩擺。旁邊踏抬一個，嘿，換片。做來一擺手伸到頂高。過來兩擺，準備左右旁邊踏抬下來。繼續，繼續，不要停。踏上去，繼續，繼續，毋好停哦。準備恰恰回去，換片，再來。過來，過來。準備踏抬到旁邊。腳踏抬，踏抬，繼續，毋好停哦，毋好停。準備恰恰轉去，換片。準備旁邊來，再踏抬到旁邊，踏抬，踏抬一隻一隻。繼續，不要停哦。準備恰恰吼，換腳。準備踏抬旁邊，繼續踏抬，不要停。愛放輕鬆，愛噴氣哦。準備恰恰回去。過來恰恰。準備基本步，上上下下，上上下下，上上下下。過頭來，抬腳一個，換片。準備踏抬到旁邊。來，左腳踏，右腳踏。繼續抬，很好，很好。再抬一個，準備恰恰回去。換片，換片，換片。踏抬旁邊。繼續。很好，很好。繼續，繼續，要吐氣哦。過來一擺。恰恰回去，換片。繼續繼續準備基本步，上上下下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 ，過來兩擺，踏排一個，換片，過換片，過換片，過換片，準備到旁邊，旁邊。繼續抬，繼續抬，很好，恰恰回去，換腳恰，腳踏踏，過來一擺，旁邊踏抬很好，換腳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 ，準備恰轉去，回家，很好，準備勾腳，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 勾，勾，勾腳，勾腳，勾腳，很好，勾，勾。好，來，右邊踩，左邊踩，右邊踩，左邊踩。很好。勾腳，一、二，繼續勾。再斜踩，二、三，一、二、三。過來兩下，過來兩擺，很好。好，從頭來，上上下下，上上下下。準備抬腳一隻，一個抬，一個抬，一個抬。準備到旁邊，踏抬一個，踏抬一個，繼續抬，繼續哦，毋好停下來哦。好，過來兩下，恰恰轉去，換片，過換片，換片，抬到旁邊，繼續抬，抬腳上，愛踏到中央哦。準備恰恰轉去，恰恰，恰恰，過恰一擺，腳往上勾腳。分若腳歇睏一下吼，著。四、三、二，好，恰恰踏，恰恰踏。繼續，繼續。準備從頭來，來，上上下下。準備徛腳一下，換片。繼續抬。最後兩個，準備到旁邊去，旁邊休息，踏抬，踏抬，踏抬，過一隻，準備恰恰轉去，恰恰，過恰，過恰，準備旁邊，踏抬，踏抬，過踏上去，準備踏轉去囉，換腳，換腳，勾腳，勾腳。繼續，繼續，準備斜踩。繼續，第一圈，踏步，過了基本步，上上下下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 ，踏一下，抬腳，換邊，抬腳，抬腳，換片。準備到旁邊去，慢慢仔練哦吼，係毋係盡熟个。過來一下，恰恰轉去囉，欸，恰恰轉，準備到旁邊，踏踏旁邊，一下，一下，過來兩下，準備恰轉去，換邊，過來，欸，欸，勾腳，勾腳。準備恰。準備第一圈。放輕鬆。好，大家做到還會哦。欸，你調整一下呼吸哈，歇睏一下。大家好，𠊎係吳明香先生。今晡日愛帶大家共下來做運動，𠊎今晡日愛做个係階梯有氧。同𠊎共下來做運動个先生有玉蓮先生、素珠先生。哦，大家準備好吂？跈先生共下來做運動哦！開始囉！欸，準備，記得愛調整若个呼吸，吼，毋好憋氣，運動愛吐氣，嘿，著。對，腳愛做運動還愛踏。踏，心情愛放鬆，膝頭愛放鬆。𠊎從基本步開始哦，吼。準備開始，上上下下，上上下下，上上下下。踏一下，上去頂高，扭腰啊！欸，後面點。欸，很好，繼續點。正腳扭腰啊！第一圈走。換腳踏。上去。左腳來，後背點，後背點。左腳扭腰啊！第一圈。過一擺，上去頂高扭扭啊，欸。加速後。換腳下去扭扭啊，走，行。過來一擺，左腳踩，右腳踩上去，扭扭啊！腳後背來，繼續，繼續，扭扭啊！還行，嘿，欸，會無？欸，過來一擺，上去，扭扭啊！欸，加速下，後背來，過四下，二、三、四，扭扭啊！行，第一圈。欸，換腳，上去頂高，一、二、三、四。欸，腳後背，後背。欸，扭一扭，走，繞一圈。欸，換腳踩，上去，扭一扭。欸，好啦。扭一扭，走，放輕鬆。，and踩，換，換。繼續踏，一、二，半圈，過河，過河，and踏兩下，踏兩下，過踏兩下，走，過河，過河，and來，踮腳，換片，踮腳，換片，踮兩下，點兩下。換邊點兩下，換邊，很好，很好，再來兩個。加油，加油，很棒哦，加手，加手。點兩個，換邊，換邊，換片。最尾一擺，繞圈圈走。從頭基本步上上下下，上上下下。And斜踩，準備上到前面，搖搖，後拉。繼續拉，扭一扭，走。一二，換腳，上去，搖搖，後拉，一、二、三、四，過四下。扭一扭，走。And腳往前點，前點，前點。從頭準備基本步，上上下下，上上下下。最尾兩擺。And來，斜著踩，上去，搖搖，後。欸，再來四個，扭一扭，走。一二，左腳踩，上去，搖搖，欸，往後拉，欸，過四下，欸，扭一扭，走。欸，腳往上點，點，點，點。好，抬兩下。過來踏兩下。走過去，過河，踩兩下。走走過河，再來一遍。走到前面準備過河，從頭基本上上下下，很好，上上下下。繼續再來兩次，斜踩斜踩，來，上去，扭一扭，後拉，欸，扭扭扭，走路。斜踩，上來，準備左腳後，欸，一、二、三，再來四個，準備扭扭扭，走。準備踩兩下，換。準備走到前面，過河，再踩兩下。繞一圈走，過河，按點。繼續，繼續點。準備從頭來，上上下下，上上下下，上上下下。最尾兩擺。按斜插，上去，按後拉，按後拉開來，過四下，扭扭扭，走路。斜踩，上來，扭扭扭，好，繼續，扭扭扭，走。五六，腳往上點，點，放輕鬆，手擺，勾，按，勾，勾。對，若手愛勾起來，勾起來，勾起來。好，來，今晡日大家做到盡好。好，𠊎今晡日个運動就到這位，承蒙大家。